దేశం ఎన్నో అద్భుతమైన ప్రదేశాలకు నిలయం. శతాబ్దాల నాటి గొప్ప శిల్పకళ, వారసత్వ నిర్మాణాలు నేటికి మనల్ని ఆశ్చర్యపరుస్తూ ఉంటాయి. వాటిలో ముఖ్యంగా చెప్పుకోదగ్గవి గృహాలయాలు. మొట్టమొదటగా అందరికీ గుర్తొచ్చే గృహలు అజంతా ఎల్లోరా గృహలు. మహారాష్ట్రలోని జల్గావ్ నగరంలో ఉన్న అజంతా ఎల్లోరా గృహలు భారతీయ శిల్ప కళా నైపుణ్యానికి ఇవి గొప్ప తార్కాణాలు. 29 గృహాల సముదాయంతో క్రీస్తు శకం 2 నుండి 6 శతాబ్దాల మధ్య అజంతా గృహలను నిర్మించారు. అజంతా గృహలు ప్రధానంగా బౌద్ధ మతానికి చెందినవి. 34 గృహల సముదాయంతో క్రీస్తు శకం 6 నుండి 11 శతాబ్దాల మధ్య ఎల్లోరా గృహలను నిర్మించారు. కైలాసనాథ్ టెంపుల్ ఇక్కడే కొలువుదీరి ఉంది. ఎల్లోరా గృహలు హిందూ, బౌద్ధ, జైన మతాలకు సంబంధించిన నిర్మాణ శైలిని కలిగి ఉంటాయి. ఈ గృహాలయాల్లోని చిత్రాలు, శిల్పాలు ఆ కాలం నాటి నిర్మాణ నైపుణ్యానికి అద్దం పడతాయి. కొండలను చెక్కి వాటిని ఆలయాలుగా మలచిన తీరు శతాబ్దాల నాటి గొప్ప శిల్పకళ. వారసత్వ నిర్మాణాలు నేటికి మనల్ని ఆశ్చర్యపరుస్తూ ఉంటాయి. ఇన్ని శతాబ్దాలు గడిచిన చరిత్రకు సాక్ష్యాలుగా ఇవి చెక్కు చెదరకుండా నిలిచాయి.